네, 실외기도 필요 없고요. 기사 방문하실 필요 없습니다. 설치 걱정, 앵글 비용, 벽 타공 모두 필요 없습니다. 보국 이동식 에어컨입니다. 별도 시공이 없이 그냥 초간단 자가 설치 가능한 진짜 에어컨 이동형 에어컨입니다. 너무 더워서 고생들이 많으시죠? 푹푹 찝니다. 아니 이게 예전에는 우리나라가 40도 가까이 된다는 거 상상이나 이게 했어요. 웬 말이에요. 그래서 네. 살인더위라는 얘기가 진짜 나오는 것 같아요. 아니 작년 여름만 생각해도 어떠셨어요? 올해 여름도 발등에 딱 불 떨어지니까 이제 에어컨 좀 사야지 했는데 예. 뭐 한 달이 걸린다, 3주를 기다려야 된다. 아유 올여름도 그냥 버텨야 되나 고민이 많으셨을 것 같아요. 네 맞습니다. 그런데 또 신세계 쇼핑에서 에어컨 방송한다니까. 네. 아이고 가격은 한 100만 원 넘어갈 거고 또 지금 오라고 해가지고 언제 설치가 될까 걱정하지 마십시오. 여러분 오늘 보시는 건 이동식 에어컨입니다. 중요한 건 요 두 가지에 다 있어요. 네. 에어컨입니다. 100% 진짜 에어컨입니다. 에어컨은 진짜 차가운 바람이 나오는 거죠. 그런데 이동식이에요. 와. 그러니까 실외기 설치가 없는 방마다 이동이 가능한 이동식 에어컨을 보여드리는 시간입니다. 많이 기다리셨을 거고 지금 정말 뜨거운 사랑이 기대가 됩니다. 네. 그리고 계절 가전의 명가 보국이에요. 2019년 한국 브랜드 선호도 1등 보국이니까 믿고 그냥 지금 주문하시면 되겠습니다만 네. 지금 밖에 나가면 그냥 길거리에서 아지랑이가 피어나고요. 땀에서는 그냥 폭포수처럼 땀이 나오고요. 와. 그리고 이런 냉방이 제대로 안 되는 곳에서 네. 생활을 하시거나 공부를 하시거나 업무를 하시거나 이런 아이고. 분들은요. 진짜 이번 여름 고생하실 거예요. 진짜 집에 있는 시간 자체가요. 특히나 혼자 계시면요. 에어컨 틀기도 참 저는 혼자 살거든요. 네. 전기료 생각이 나더라고요. 그래서 네. 좀 뭔가 시원하게 보낼 수 있는 방법이 없을까? 우리 아이들 방은 어떻고요? 아니면 저 사이드에 계신 서재, 남편이 주말에도 일한다고 서재에 딱 들어가 있는데 그 방은 어떻고요? 네. 그래서 우리가 필요한 게 이동식 에어컨이에요. 맞습니다. 에어컨이 요즘에 많잖아요. 네. 스탠드형 큰 것도 있고 벽걸이도 있고 에어컨 많아요. 그쵸. 그리고 요즘에는 또 이제 창문형이라고 해서 창문에 설치하는 에어컨도 많고 네. 그렇습니다. 그런데 이 설치가 어려운 집도 있어요. 특히 내 집 아니면 네. 남의 집 구멍 뚫고 저희 설치하고 집도. 그것도 참 아니, 눈치 그것도 보이고. 그렇고요. 이게요, 배관이요. 저 네. 방까지 들어가려면 배관 호스에 연결해 비용이 따져보면 아이고 이거 비용 이 배보다 배꼽이 더 크네 해서 설치를 미루셨던 분들이 많으셨을 거예요. 예, 맞습니다. 네. 그래서 설치가 어려운 집이라면 이동식 에어컨이 딱일 것 같아요. 딱이에요. 그리고 혹시나 이제 원룸에 생활하시는 분들, 오피스텔 생활하시는 분들, 아. 또는 공부한다고 고시원에 생활하시는 분들, 네. 이런 곳에서는요, 이 정도면 정말 쾌적하게 여름을 나실 수 있을 겁니다. 그래서 이동식 에어컨을 원하셨던 분들은 오늘 신세계 쇼핑에서 딱 만나보세요. 이거는요, 배송 받으시면 바로 에어컨이에요. 그냥 바로 그쵸? 시원한 바람이 팡팡 나오는 그 얘기는 뭐냐면 이 에어컨이라는 건 기존 우리 관념에서 고정관념에서 본다면 사람이 와야 돼요. 전문가가 와가지고 이런 큰 거 이거 뭡니까? 이게 실외기잖아요. 실외. 집 바깥에 설치한다고 실외기예요. 이걸 설치를 하기 위해서는 설치 기사가 와야 돼요. 그래가지고 구멍을 뚫는 경우도 있고 이거 앵글 짜가지고 바깥에 매다는 경우도 있고 그게 따로 비용이 드는 경우도 있고 호스 연결하는데 그게 1m에 얼마씩 비용이 드는 경우도 있고 근데 이거 실외기도 필요 없고 설치 기사가 안 와도 돼요. 여러분 댁에 그냥 배송이 되면 그때 바로 쓰시는 거예요. 그 원리는 뭐냐면 이동식 에어컨은 이 안에 실외기가 들어가 있다는 겁니다. 지금 보시는 것처럼 이렇게 깔끔한 디자인 안에 컴팩트한 이 크기 안에 실외기, 그게 냉각기하고 컨덴서라고 하는 이게 자가 증발 방식이라고 해서 이 안에서 에어컨의 본체와 실외기의 역할을 함께 한다는 겁니다. 얼마나 좋아졌어요. 얼마나 편해졌어요. 그러니까 설치 대란이라는 말까지 있었잖아요. 한 번 그냥 구입을 해가지고 한참 동안 설치가 될 때까지 기다려야 되고 그랬는데 그게 아니에요. 네. 기사가 방문할 때까지. 그렇죠. 저 고객님 죄송합니다만 한 3주 기다리셔야 돼요. 지금 설치가 아이고, 밀려가지고 너무 오래 기다리셔야 돼요. 그게 아니라 네. 이제는 바로 오면 바로 설치가 되고요.
우리 집이 아니더라도 네. 원룸이나 오피스텔이나 아니면 우리 아이가 네. 어디서 자취를 하고 유학을 하고 있어도 진짜 좋죠. 그냥 보내주기만 하면 네. 그냥 에어컨이에요. 부모님 집에서도 너무 선물하시면요. 네. 이거 전기세 걱정을 안 하셔도 예. 많이 안 하셔도 시원하게 쓰실 수 있는 에어컨인데 네. 저희가 하나하나 보여드릴까요? 예. 네. 일단은 외형을 보고 그 몇 년 전부터 팔던 냉풍기가 아닐까. 아닙니다. 지금 보시는 건 진짜 에어컨입니다. 에어컨. 그래서 이 앞에서 나오는 바람이 정말 손이 시려울 정도로 차가운 바람이 나와요. 그걸 네. 실험을 통해서 한번 보여드리려고 해요. 여기 조절할 때는요. 16도까지 낮출 수가 있거든요. 이게 감열지예요. 그렇죠. 빨갛게 달아오른 감열지를 이 앞에 댔더니 한 1, 2초 만에 파랗게 변할 정도로 네. 이렇게 차가운 바람이 나오고 그쵸? 그러면서 이게 상하로 자동으로 무빙을 합니다. 네. 그러면서 집안 구석구석에 냉풍을 진짜 차가운 얼음 바람을 뿜어주는데 사용하기도 너무나 간편한 것이요. 그쵸? 이 위쪽에 있는 버튼을 조절하면서 누르시면서 사용하셔도 되지만 리모컨이 당연히 리모컨. 있습니다. 네. 그렇기 때문에 이 리모컨을 가지고 편하게 멀리서도 조절하실 수 있어요. 네, 전원 버튼을 딱 누르시면요. 네, 일단 내가 원하는 시간 타이머 조절까지 기능이 있습니다. 네. 1시간부터 24시간까지 조절이 가능하시고요. 네, 3가지 기능이 있는데 냉방 기능은 물론이고요. 거기에다 송풍의 제습 기능까지 있어요. 예. 그리고 바람의 세기도 강중약으로 조절을 하실 수 있으니까 주무실 땐 약으로 하고 주무셔도 되고요. 네. 심지어 온도도요. 보세요. 뚝뚝뚝 16도까지 시원함을 경험하실 수 있는 아니 거예요. 에어컨 보통 세팅되는 게 18도까지 봤는데 저도요. 16도까지 내려가는 걸 이렇게 세팅할 수 있으면 진짜 시원하지 않겠습니까? 에어컨이니까요. 냉풍기가 아니고 이동형 에어컨이니까요. 그리고 지금 이렇게 아주 예쁜 보국 참 디자인 감각도 뛰어나죠. 리모컨을 가지고 몇 미터 떨어진 멀리서도 조절하실 수 있는데 이 리모컨 아주 컴팩트하고 예뻐서 잃어버리지 않을까? 이 리모컨은요, 이 본체 위에 수납할 수 있는 공간이 있으니까 사용하지 않으실 땐 여기에 이렇게 쏙 들어가요. 쏙 넣으시면 어머. 사용하지 않으실 땐 진짜 편하게 안 잃어버리겠네요. 예, 이렇게 쏙 감쪽 같죠. 그리고 이동형 에어컨 이 안에 실외기의 기능까지 겸하고 있다고 했습니다. 그러면 우리가 실외기를 설치하는 이유가 열 교환이 일어나서 네. 뜨거운 열기를 바깥으로 그쵸? 뿜어내줘야 되잖아요. 그래서 이동식 에어컨은요, 호스를 연결해야 됩니다. 그러니까 창문이 있는 곳, 문이 있는 곳은 어디든 옮겨 다니면서 설치할 네. 수 있어요. 제가 설치 기사가 되는 거예요. 제가 아까도 저희끼리 얘기했지만요. 똥손이라고. 네, 굉장히 손재주가 없습니다. 근데도 불구하고 제가 설치할 수 있는 걸 보여드릴게요. 일단 창틀에 이렇게 연결을 하시는 저희가 슬라이드를 드립니다. 네. 여기 레바가 있는데 레바로 최대 2m까지 높이를 쭉 늘렸다 줄였다 해서 촥 돌려서 고정을 하시면 되니까 예. 거실에 있는 베란다에 있는 창문에도 다 연결이 가능하시고요. 네. 그리고 아예 이렇게 저희 호스가 있죠. 네. 이거를 쉽게 끼시면 돼요. 돌려서 홈에 맞추고 쫙 돌려주시면 끝났네. 끝나는 거예요. 이쪽으로 이렇게 뜨거운 바람이 나가면서 알아서 그리고 이동도 이게 360도 야. 밖에 회전이 돼요. 그래서 어머 나 더운데 좀 여보 좀 가까이 좀 갖고 와봐. 가까이 갖다 드리면 돼요. 가까이 갖다 드리면 돼요. 이렇게 편안하게 이동하실 수 있는 그야말로 이동식 에어컨이에요. 예, 맞습니다. 에어컨인데 내가 설치가 가능하십니다. 예, 맞습니다. 이게요, 제가 안 보여드리고 우리 예서 씨가 보여드린 게요, 여러분, 배송 받으시면 우리 주부님들도 네. 진짜 한 10분? 10분 걸릴까 말까? 안 걸릴 거. 안 걸릴 것 같아요. 안 걸릴 거. 그렇게 간단하게 네. 내가 설치하고 싶은 공간에 에어컨을 설치할 수 있는 거예요. 와. 전문기사가 2주씩, 한 달씩 기다릴 필요 없이 우리 어머님, 주부님들이 바로 설치할 수 있는 게 이동식 에어컨이라서 그렇습니다. 시외기 설치 필요 없고요. 네. 앵글 짜지 않아도 돼요. 공중에 달지 않아도 돼요. 전문 기사 방문 기다리지 않아도 돼요. 벽 뚫지 않아도 돼요. 이걸 모두 해결하는 게 이동식 에어컨입니다. 그리고 실외기 설치 안 하고 설치가 없으니까 바로 사용하는 거예요. 배송받으면 바로 사용, 비용도 더 안 들고요. 소비 전력은 에어컨인데 네. 이게 1kW가 안 됩니다. 0.93kW 정도밖에 아이고 에어컨인데 그리고요 보국이잖아요. 본체는 2년 무상 AS, 제일 중요한 컴프레서 부분은 5년 무상 AS까지 보국에서 보장해 드립니다. 모든 할인을 받으면 에어컨인데요.
41만 원대까지 내려와요. 아니 에어컨인데 40만 원 초반대의 가격? 이게 또 무이자 12개월이 가능하거든요. 에어컨인데 한 달에 3만 5천 원대? 이거 진짜 실화입니까? 정말 실화예요. 네, 무이자로 나눠내셔도 부담 없는 가격으로 함께 시원한 공기를 방방마다 느껴보실 수 있습니다. 나 에어컨 정말 필요했는데 이번 여름도 그냥 지나가야 싶었는데 그냥 견뎌야 싶었는데 그렇게 생각하지 마시고요. 예. 고국 이동식 에어컨으로 방방 집집마다 시원하게 보내셨으면 좋겠어요. 예, 맞아요. 에어컨이 요즘은 뭐 어디 가나 있습니다만 네, 사실 에어컨을 어디나 설치할 수 있는 건 아니잖아요. 아니죠. 예, 특히나 진짜 약간 그래요. 저도 오랫동안 뭐 네. 자취를 하고 하면서 집 없는 서름을 겪고 이렇게 하다 보니까 저도 그래요. 정말 뭐 설치를 한다는 아니 벽에 액자 걸려고 못 하나 박을 때도 눈치 보이잖아요. 아유, 허락받아야죠. 못하게 하는 것도 있어요. 근데 그 덩치 큰 에어컨을 막 관을 뚫고 벽에 뚫고 막 그게 눈치가 보여서 하기 힘든 곳도 많습니다. 그 뭐 원룸에서 생활하거나 네. 오피스텔이라든가 아니면 고시원이라든가 이런 곳은 참 설치 자체가 어려워요. 그럴 때 이동식 에어컨이 있으면 우리 부모님 댁에 하나 보내드리고 자취하는 우리 아들한테 보내주고 따님한테 보내주고 그런다면 얼마나 편해요. 한 달에 3만 5천 원대까지 가격이 내려오니까 진짜 시원하게 진짜 에어컨 맞거든요. 이동식 에어컨 보국으로 이번 여름 무더위에서 탈출해 보시기 바랍니다. 탈출! On the gas till the car caught on fire. We had to laugh as the smoke billowed high. I wanna feel alive forever after. And you say you wanna feel alive forever after. And I say follow the light through the dreams and disasters. Follow the light to the edge and the after. We won't turn around. 에어컨입니다. 네. 진짜 에어컨이에요. 냉풍이 팡팡팡 나오는 에어컨인데 아이고, 시원해, 시원해. 지금까지 가지고 있었던 에어컨에 대한 고정관념을 깬 것이요. 어디 처음에 설치할 때 네. 사람 불러가지고 관 뚫고 막 벽 뚫고 해서 거기에만 설치하는 그런 에어컨이 아니라 이동식 에어컨. 내가 원하는 방에 내가 원하는 거실 공간에 어디든 옮겨 다니면서 쓸 수 있는 네. 이동형 에어컨이에요. 얼마나 좋으세요. 눈치 안 보고요. 시원한 바람을 내 방에서도 특히나 우리 공부하는 학생들, 아이들 방에서도 아니면 땀 많은 어린아이들 방에도 시원하게 틀 수가 있다는 거예요. 네. 이래서 많은 분들이 실외기 필요가 없는 이동식 에어컨을 원하실 텐데 네. 확실히 여자가 설치하기도 편하네요. 기사님 기다리실 필요가 없어요. 예, 맞습니다. 지금은 이제 성수기가 시작됐잖아요. 무더위가 폭염이 시작됐잖아요. 네. 이럴 때는 에어컨 설치가 너무 어려운 거예요. 그래서 어디 뭐 전자상가에 가든 홈쇼핑에서 구입을 하든 너무 오랫동안 기다리다가 지쳐가지고 그냥 포기. 그때 흘린 땀이 몇 바가지 된다고 막 여름 다 이렇게들 지나가요. 하시는데요. 여러분, 네. 이거는 설치 기다릴 필요가 없어요. 며칠 지나면 와요. 그거 바로 창문에 꽂으면 그걸로 끝나는 거예요. 네, 심지어는 네. 결제하시고 나서 3일 이내에 또 배송을 해드리니까 예, 맞습니다. 얼마나 빠르게 시원한 바람을 느끼실 수 있겠어요. 결제할 때는요, 자동 주문전 하나 앱 이용하시면 10,000원 할인되죠. 일시불 10,000원 할인되죠. 또 카드 청구 5% 할인이 이게 엄청나요. 합해보니까 가격이 한 41만 원대까지 떨어지고요. 무이자로 나눠내면 한 달에 한 3만 5천 원 정도밖에 안 됩니다. 우리 아이 방에 하나 더 공부할 때 쾌적하게 할 수 있도록 우리 어르신 계시는 방에 하나 더 네. 저기 고향에 계시는 부모님께 아니면 도시에서 자취하는 자식들에게 이렇게 보내주셔도 부담 없고 전기요금 걱정도 좀 덜 하셔도 되니까요. 지금은 일단 보국에 믿을 수 있는 이동식 에어컨 만나보시기 바랍니다. Tonight, and we're dancing on the edge of the Hollywood sign. I don't know if I'll make it, but watch how good I'll fake it. It's alright, alright. Tonight. I woke up with a strange tattoo. Not sure how I got it, not $1 in my pocket, and it kinda looks just like you. Mixed with Zach Galifianakis, huh?
La la la, whatever. La la la, it doesn't matter. La la la, oh well. La la la, we're going at it tonight, tonight. There's a party on the night tonight, and we're dancing on the edge of the Hollywood sign. I don't know if I'll make it, but watch how good I'll fake it. It's alright, alright, tonight, tonight. You got me singing like, oh, come on, oh, it doesn't matter, oh, everybody now, oh, just don't stop, let's keep the beat pumping, keep the beat up, let's drop the beat down. It's my party. 이거 처음 보는 분들 계시죠? 제가 고백할게요. 제가 쇼핑 호스트 19년 차인데요. 네, 저 이동식 에어컨 처음 방송해요. 저도예요. 아니 이런 제품이 왜 이제서야 야 아니 저보다 먼저 보신 분들도 계시겠지만 한 번 보고 나면 와 신세계가 열렸다 이런 생각 드실 거예요. 왜냐하면 에어컨은요 사람 불러가지고 네. 특히나 여름에 설치는 진짜 어렵잖아요. 너무 오래 기다려야 되잖아요. 사람 안 불러도 돼요. 박스에서 꺼내가지고요. 그냥 관만 네. 내가 창문에 연결하면 바로 에어컨 바로 냉풍이 나옵니다. 여기서 지금 엄청나게 오. 차가운 바람이 나오고 있어요. 그쵸? 컴팩트해요. 그리고 바퀴가 달려 있어요. 내가 원하는 방에 어디든 끌고 다니면서 이 들 필요도 없어요. 끌고 다니면 돼요. 가볍게 끌고 다니면서 이 방, 저 방, 주방 그리고 이 집, 저 집, 집. 네, 우리 집, 아들 집, 딸내미 집, 뭐 어디든 아. 참 편한 세상이 됐습니다. 이걸 보국에서 만들어내서 네. 여러분은 이제 편하게 주문하시고 배송받으면 그때부터 에어컨을 쓰시면 되죠. 우리가 너무너무 원하는 거였잖아요. 예. 진짜 더워도 우리나라가 진짜 이제 요즘 여름에는 찜통더위, 살인더위라고 해서 너무 덥잖아요. 예. 그래서 방방마다 다 시원한 공기가 나오면 얼마나 좋을까. 한 번은 뭐 그냥 큰맘 먹고 거실에 에어컨 틀고 온 가족 옹기종기 거실에 모여있는 것도 한두 시간이죠. 이거 주무실 때도 매번 거실에서 같이 주무실 수는 없는 거잖아요. 예, 맞습니다. 에어컨을요, 네. 진짜 방마다 설치하기는 힘들어요. 그리고 요즘 아파트에 뭐 방이 3개, 4개인 곳도 많잖아요. 보통 거실에 하나, 안방에 하나 이렇게 설치하는데 작은 방, 아이들 방에도 설치를 해줘야죠. 근데 설치를 하려다 보니까 이게 이제 실외기가 엄청나게 덩치가 커요. 요건 좀 작은 편이에요. 이거보다 큰 것도 많아요. 근데 이게 내가 설치할 수 있는 게 아니라 설치 기사가 와야 돼요. 이 설치 기사가 와서 이걸 설치하는데 막 2주씩, 3주씩, 한 달씩 걸리게 되면 특히 지금은 여름이 시작이 돼가지고 너무 오랫동안 기다려야 되잖아요. 근데 이 실외기가 필요가 없고 설치 기사가 안 와도 돼요. 왜냐하면 이동식 에어컨이거든요. 이 이동식 에어컨은요. 요거 하나로 끝납니다. 이거 하나로 끝나는데 이 본체 안에 에어컨하고 실외기가 이 보세요. 냉각기 역할 이게 실외기잖아요. 냉각기하고 컨덴서 이게 본체 안에 같이 들어있는 거예요. 그래서 본체 실외기를 하나로 옮겨 다니면서 네. 내가 원하는 공간에서 쓸 수 있는 게 이동식 에어컨입니다. 야, 아니 이게 제 키의 반도 안 될 정도로 컴팩트한데 놀라실 거예요. 이 냉방 능력에 깜짝 놀라실 거예요. 네, 그리고 작동하시기도 너무너무 편리하십니다. 네. 일단 시원한 바람이 나오는 에어컨이 맞습니다. 네. 근데 작동하시는 기능법을 보시면요. 그냥 전원 버튼 누르고 리모컨까지 탑재가 돼 있으니까 예. 사용하기가 너무 편하실 거예요. 그럼요. 이 저 바람 나오는 구멍이 굉장히 커요. 그리고 지금 상하로 움직이는데 여기서 나오는 바람이 얼마나 차갑냐면 저희가 실험을 했어요. 감열지라고 하는 거 이렇게 따뜻해지면 빨갛게 변하고 요게 이제 딱 바람 나오는 토출구에 대니까 금방 순식간에 파래져요. 이거예요. 공기가 시원해지기 때문에 파래지죠. 예. 최대는 16도까지 와 생각만 해도 오아시스네라는 그런 온도를 경험하실 수 있는 거예요. 예, 맞습니다. 그리고 사용하는 방법은요. 이 보국이잖아요. 그러니까 한글로 위에 네. 버튼이 다 설치가 돼 있어요. 예서 씨 한번 보여주세요. 네, 제가 이런 거 못하거든요. 근데 사용하기 편하더라고요. 전원 버튼 누르고요. 타이머도 1시간에서 24시간까지 조절이 가능하시니까 네. 아예 그냥 딱 누르고 주무셔도 되죠. 그리고 3가지 기능이 있습니다. 심지어는 냉방뿐만 아니라 제습 기능까지 있고요. 바람만 나오는 기능이 있는데 네. 이렇게 바람의 어떤 그 크기를 조절하실 수 있어요. 세게, 중간, 약하게 조절하실 수 있고 네. 온도는 지금 22도인데 뚝뚝뚝뚝 아이고 시원했으면 좋겠어 16도까지 조절이 가능하십니다. 16도. 에어컨이에요. 예. 네, 선풍기가 아니에요. 이거 선풍기, 냉풍기, 네. 뭐 서큘레이트 그런 거 아니에요. 아니고요. 에어컨입니다. 16도까지 조절 가능하고요. 조금 전에 위에서 이렇게 버튼을 누르는 것도 보셨지만은
이렇게 예쁜 리모컨이 있어요. 이 리모컨을 멀리서 쓰시다가 이게 사용 안 할 때는요. 요 본체 위에 이렇게 그냥 쏙 들어가요. 쏙 들어갔어요. 이렇게 깔끔한 디자인 감각까지 그리고 옮겨 다니면서 쓸 수 있다는 거죠. 이 바퀴가 달려 있으니까 진짜 편한데 에어컨을 기다리지 않고요. 배송기사가 아이고 한 일주일 기다리세요 고객님 2주 기다리세요 3주 기다리세요 이 연락 오는데 그게 또 지연이 되기까지 하더라고요. 그게 아니라 네. 고국 이동식 에어컨은요. 배송 받으시면 그때부터 바로 에어컨으로 쓸 수 있는 겁니다. 그렇죠. 제가 그냥 설치하겠다고 나섰습니다. 네, 어렵지 않아요. 아예 이렇게 창문형 슬라이드를 드리거든요. 예? 우리 집 창문은 거실이라서 굉장히 긴데요, 높은데요 하시면요. 2m까지 조절이 가능하세요. 예. 레바 돌려서 딱 고정하시면 되고 자, 이렇게 호스를 드려요. 호스를 드리는데 호스 구멍이 있잖아요. 네. 그 구멍에다가 그냥 딱 해서 딱 맞추고 돌리시기만 하면 돼요. 이게 끝이에요. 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 아예 이것도 늘어났다, 줄어났다, 줄어들었다 하는 호스기 때문에 이동이 가능하신데, 네. 아이고, 우리 아이 굉장히 덥지? 너 얼굴 갖다 대, 얼굴 갖다 대. 이렇게 갖다 주셔도 되고요. 왔다 갔다 이동하시기도 좋은 바퀴도요. 360도 회전이 되기 때문에 아예 앞뒤로 이렇게 네. 편안하게 이동이 가능하십니다. 우리 주부님들이 남편 올 때까지 기다리지 않으셔도 되고요. 네. 막 2주씩, 3주씩 이렇게 그거 전문가가 못 기다려요. 배송 기사가 와서 벽 뚫고 막 앵글 짜고 네. 아파트 벽에다 매달고 아이고. 그게 전혀 필요가 없다는 겁니다. 아니 에어컨을요. 이렇게 창문도 뭐 구멍 뚫는 게 아니라 네. 요 브라켓, 슬라이드 브라켓을 들이니까 그쵸? 거기다 관만 끼우기만 하면 돼요. 세상 이렇게 편해졌습니다. 에어컨을 이렇게 쓸 수 있습니다. 실외기라는 이 개념이 없어요, 이제. 앵글 설치도 안 하셔도 되고요. 전문 기사가 아예 기다리지 마세요. 우리 주부님들이 바로 설치할 수 있어요. 설치 개념이 없어요. 네. 벽을 안 뚫어도 돼요. 그러니까 뭐 저도 참 오랫동안 새빵살이 했습니다만 눈치 안 보고 어디든 쓸 수 있는 에어컨 방송입니다. 실외기 설치 안 해도 되니까 비용도 안 들고요. 뭐 호수 1m에 얼마? 에이 그것도 아니에요. 뭐 앵글 짜야 되고 그것도 아니에요. 받으시면 바로 사용. 한 3, 4일 안에 바로 그냥 받아서 쓰시면 됩니다. 근데 에어컨이니까 에어컨은 전기 많이 먹잖아요. 소비 전력이 0.93kW? 에게? 0.93kW? 야, 진짜 자취하는 분들도 걱정 없겠습니다. 네. 거기에다가 보국이잖아요. 보국 에어젯이라서 본체는 2년 무상 AS, 전국에 AS망 있습니다. 컴프레서가 이게 제일 중요한 부품인데 5년 무상 AS 보장해 드려요. 그쵸. 야, 브랜드에 참. 믿을 수 있는 자신감이고요. 네. 아무래도 그래서 많은 분들이 보국전자의 제품을 원하실 겁니다. 근데 가격이 에어컨이에요. 네. 모든 할인 받으셨을 경우에는 41만 7천 원대로 에어컨인데요. 여러분 가능하십니다. 41만 원짜리 에어컨 보셨어요? 보셨어요? 좀 알려주세요. 41만 원대 진짜 에어컨입니다. 그것도 무이자 12개월로 나누어 내니까 한 달에 3만 5천 원 정도예요. 웬일이에요. 너무 그러면 괜찮죠. 아니 진짜 그렇습니다. 사회 초년생이나 아니면 뭐 대학생들도 자취하는 사람들 있잖아요. 뭐 네. 하숙을 하거나 그렇죠. 많죠. 그런 분들도요. 네. 야, 한 달에 3만 5천 원 정도면 괜찮겠습니다. 한 달에 3만 5천 원 정도면 진짜 이건 저 용돈 네. 아껴가지고 설치를 해도 네. 괜찮겠습니다. 선풍기에서도 뜨거운 바람이 나오는 지금 시기예요. 필요하세요. 그럼요. 그래서 방방마다 정말 시원함을 느끼고 싶은 곳에 설치를 하시면 되는 거고요. 네. 저는 주방에 설치하시라고 꼭 권유를 해드리고 싶은 게요. 요리할 때 더워요. 예. 그리고 많은 분들이 이제 여름방학이 되면요. 삼시세끼를 다 챙겨드려야 되거든요. 예. 그래서 이 주부님들의 그 고단함을 위해서 시원하게 요리하시라고 주방에 설치하시면 진짜 좋을 것 같아요. 예, 맞습니다. 그러니까 원하시는 분들은요. 누구나 이게 방 개수별로가 아니라 네. 옮겨 다니는 거잖아요. 그럼 뭐 마음대로. 그러니까 아이 네. 방에 공부하는 아이 방에 해놨다가 어머님 요리하실 때는 주방으로 가져 나와도 돼요. 그렇죠. 이게 창문이나 문이 있으면 바로 그냥 관만 연결하면 되니까 그것도 어렵지가 않거든요. 그러면서 전기요금 걱정은 아이고 0.93kW인데 전기요금 걱정 안 하셔도 되겠죠? 에어컨이니까 비싸지 않을까? 한 달에 3만 5천 원대부터 만나보실 수 있잖아요. 보국이 참 좋은 일 했네요. 기가 막힌 제품을 개발을 했죠. 예, 네. 이제는 여러분이 구입하시고 배송 받으시면 바로 그냥 호스만 창문에 연결하고 바로 쓰시면 요 앞에요. 여러분 잠깐만요. 제가 이렇게 하면 등이 지금 서늘하게 올 정도로 냉풍이 팡팡 나오는 진짜 말 그대로
에어컨을 쓰실 수 있는 겁니다. 이동식 에어컨 필요하신 분들은 지금 자동 주문 전화나 앱으로 만나보세요. 푹푹 찌는 여름 무더위 극복 프로젝트 보국 에어젯 이동식 에어컨 특집 방송을 보고 계십니다. 네, 대한민국 계절 가전의 명가죠. 2019 한국 브랜드 선호도 1위인 보국전자입니다. 별도 시공이 필요 없어요. 이동식이잖아요. 초간단 자가 설치가 가능한 이동형 에어컨입니다. 근데 전기세 걱정되신다고요? 걱정하지 마세요. 소비 전력이 단 0.93W예요. 킬로와트밖에 안 될 네. 정도예요. 실외기 필요 없고요. 그러니까 기사 안 와도 되죠. 설치 안 해도 돼요. 앵글 비용 안 들어요. 벽 타공할 필요 없어요. 그냥 배송 받으시면 그때부터 에어컨을 쓰시면 됩니다. 됩니다. 네, 실외기 설치가 그동안 어려우셔서 더운데도 그냥 버티셨나요? 자녀방, 원룸, 오피스텔, 이사를 앞두신 분께 강력 추천해드립니다. 집안 곳곳 이동하면서 방방마다 강력 냉방 그리고 설치까지 기다릴 시간도 필요가 없는 보국의 품질 보증으로 2년 무상 AS까지 보국을 믿으신다면 신세계 쇼핑을 믿으신다면 네. 또 이런 좋은 조건으로 만나보시죠. 가격이 괜찮죠? 모든 혜택 받으셨을 경우에는 41만 7천 원대로 떨어집니다. 네. 괜찮으시죠? 이건 뭐 나눠내시더라도 한 달에 3만 5천 원대니까요. 예. 에어컨인데요. 선풍기가 아니라 그냥 에어컨인데 시원한 바람이 나오는 건데요. 이 가격대에 괜찮은 가격에 만나보실 수 있는 거예요. 이동식 에어컨 필요하신 분들 어서 오시죠. 뜨거워 요즘 넌 너무 뜨거워 넌 나를 녹여버렸어 뜨거워 우리 너무나 뜨거워 모든 걸 녹여버렸어 하얗게 하늘이 열리고 햇살이 춤추고 세팅은 너무나 완벽한 today It's so hot 우리끼리 두리두리 뜨거운 바람을 가르렸다 나여 요즘 대세 많은 분들이 찾고 계시는 이동식 에어컨이에요. 설치 개념이 없이 그냥 네. 요 창문형 슬라이드 창문에다 끼우시고 그쵸? 관만 연결하면 돼요. 이렇게 쉬워요. 우리 여성분들 주부님들이 한 10분도 안 걸려서 뚝딱 하고 나면 에어컨 바람이 팡팡 우리 방에 우리 집에 나오는 겁니다. 벽을 안 뚫으셔도 되고요. 실외기가 따로 필요 없으니까 얼마나 우리가 원하던 거였어요. 예. 아니 이사를 갈 때마다 에어컨 실외기 떼고 다시 설치하는데 또 비용도 또 따로 드실 수가 있는 거고요. 네. 이 집은 뚫어도 되나 주인님께 한번 허락을 받아요. 제가 그래요. 예. 그래서 눈치를 많이 봐서 에어컨 설치가 힘들더라고요. 아니 그것뿐만 아니라 요즘은 네. 얼마나 기다려야 돼요. 얼마나. 아니 이게 주문을 하고 내가 돈을 냈는데도 그쵸? 안 와요. 신기하죠. 너무 오랫동안 안 와요. 더우니까. 전국에서 너무 더우니까 막 너무 설치하는 집이 많아서 네. 설치 대란인 거죠. 그런데 이런 이동식 에어컨은요. 설치가 필요 없는 걸 그냥 오면 박스 열어가지고 저 관만 연결하면 네. 그걸로 우리 아이 공부하는 방에 시원한 냉풍을 팡팡 우리 주부님 요리하는 주방에 시원한 냉풍을 네. 팡팡 우리 사무실이거나 뭐 원룸이거나 오피스텔이거나 네. 고시원이거나 어디든 에어컨을 쓸 수 있습니다. 아이들이 가장 여름에 많이 하는 게 냉장고 문은 열고 고개를 다 들이밀고 있는 거 있잖아요. 예. 그만큼 덥다는 거예요. 엄마 내 방도 좀 시원하게 해줘 하는 아이들을 많이 보셨을 텐데 방방마다 시원하게 즐기실 수 있고요. 네. 냉방의 사각지대마저도 이동이 가능하니까 네. 시원한 공기를 느끼실 수 있습니다. 예, 맞습니다. 룸 에어컨도 100만 원 넘어가는 것들 많던데 40만 원대, 한 달에 3만 5천 원대 너무 부담 없는 가격으로 냉풍기 아니에요. 에어컨이에요. 에어컨이에요. 이동식 에어컨을 보국에서 보내드릴 테니까 바로 쓰십시오. 시원하게 여름 나시기 바랍니다. It's so hot 우리끼리 두리두리 뜨거운 바람을 가르렸다 나여 You're so hot So I love it love it love it 하얗게 타버릴 때까지 미친 듯이 놀아요 털털 털어버리고 내일이
푹푹 찌는 여름, 무더위 극복 프로젝트로 보국 에어젯 이동식 에어컨 특집 방송을 준비했습니다. 네. 칠하기도 필요 없고요. 기사 방문하실 필요 없습니다. 설치 걱정, 앵글 비용, 벽 타공 모두 필요 없습니다. 보국 이동식 에어컨입니다. 별도 시공이 없이 그냥 초간단 자가 설치 가능한 진짜 에어컨 이동형 에어컨입니다. 너무 더워서 고생들이 많으시지요? 푹푹 찝니다. 아니 이게 예전에는 우리나라가 40도 가까이 된다는 거 상상이나 이게 했어요. 웬 말이야. 그래서 네. 살인더위라는 얘기가 진짜 나오는 것 같아요. 아니 작년 여름만 생각해도 어떠셨어요? 올해 여름도 발등에 딱 불 떨어지니까 이제 에어컨 좀 사야지 했는데 예. 뭐 한 달이 걸린다, 3주를 기다려야 된다. 아유 올여름도 그냥 버텨야 되나 고민이 많으셨을 것 같아요. 네, 맞습니다. 그런데 또 신세계 쇼핑에서 에어컨 방송한다니까. 네. 아이고, 가격은 한 100만 원 넘어갈 거고. 또 지금 오라고 해가지고 언제 설치가 될까? 걱정하지 마십시오. 여러분, 오늘 보시는 건 이동식 에어컨입니다. 중요한 건 요 두 가지에 다 있어요. 네. 에어컨입니다. 100% 진짜 에어컨입니다. 에어컨은 진짜 차가운 바람이 나오는 거죠? 그런데 이동식이에요. 와. 그러니까 실외기 설치가 없는 방마다 이동이 가능한 이동식 에어컨을 보여드리는 시간입니다. 많이 기다리셨을 거고 지금 정말 뜨거운 사랑이 기대가 됩니다. 네. 그리고 계절 가전의 명가 보국이에요. 2019년 한국 브랜드 선호도 1등 보국이니까 믿고 그냥 지금 주문하시면 되겠습니다만 네. 지금 밖에 나가면 그냥 길거리에서 아지랑이가 피어나고요. 땀에서는 그냥 폭포수처럼 땀이 나오고요. 그리고 이런 냉방이 제대로 안 되는 곳에서 네. 생활을 하시거나 공부를 하시거나 업무를 하시거나 이런 아이고. 분들은요. 진짜 이번 여름 고생하실 거예요. 진짜 집에 있는 시간 자체가요. 특히나 혼자 계시면요. 에어컨 틀기도 참 저는 혼자 살거든요. 네. 전기료 생각이 나더라고요. 그래서 네. 좀 뭔가 시원하게 보낼 수 있는 방법이 없을까? 우리 아이들 방은 어떻고요? 아니면 저 사이드에 계신 서재, 남편이 주말에도 일한다고 서재에 딱 들어가 있는데 그 방은 어떻고요? 네. 그래서 우리가 필요한 게 이동식 에어컨이에요. 맞습니다. 에어컨이 요즘엔 많잖아요. 네. 스탠드형 큰 것도 있고 벽걸이도 있고 에어컨 많아요. 그쵸. 그리고 요즘에는 또 이제 창문형이라고 해서 창문에 설치하는 에어컨도 많고 네. 그렇습니다. 그런데 이 설치가 어려운 집도 있어요. 특히 내 집 아니면 네. 남의 집 구멍 뚫고 저희 설치하고 집도. 그것도 아. 참 아니, 눈치 그것도 보이고. 그렇고요. 이게요, 배관이요. 저 네. 방까지 들어가려면 배관 호스에 연결해 비용이 따져보면 아이고 이거 비용 이 배보다 배꼽이 더 크네 해서 설치를 미루셨던 분들이 많으셨을 거예요. 예, 맞습니다. 네. 그래서 설치가 어려운 집이라면 이동식 에어컨이 딱일 것 같아요. 딱이에요. 그리고 혹시나 이제 원룸에 생활하시는 분들, 오피스텔 생활하시는 분들, 아. 또는 공부한다고 고시원에 생활하시는 분들, 네. 이런 곳에서는요, 이 정도면 정말 쾌적하게 여름을 나실 수 있을 겁니다. 그래서 이동식 에어컨을 원하셨던 분들은 오늘 신세계 쇼핑에서 딱 만나보세요. 이거는요, 배송 받으시면 바로 에어컨이에요. 그냥 바로 그렇죠. 시원한 바람이 팡팡 나오는 그 얘기는 뭐냐면 이 에어컨이라는 건 기존 우리 고정관념에서 본다면 사람이 와야 돼요. 전문가가 와가지고 이런 큰 거, 이거 뭡니까? 이게 실외기잖아요? 실외. 집 바깥에 설치한다고 실외기예요. 이걸 설치를 하기 위해서는 설치 기사가 와야 돼요. 그래가지고 구멍을 뚫는 경우도 있고 이거 앵글 짜가지고 바깥에 매다는 경우도 있고 그게 따로 비용이 드는 경우도 있고 호스 연결하는데 그게 1m에 얼마씩 비용이 드는 경우도 있고 근데 이거 실외기도 필요 없고 설치 기사가 안 와도 돼요. 여러분 댁에 그냥 배송이 되면 그때 바로 쓰시는 거예요. 그 원리는 뭐냐면 이동식 에어컨은 이 안에 실외기가 들어가 있다는 겁니다. 지금 보시는 것처럼 이렇게 깔끔한 디자인 안에 컴팩트한 이 크기 안에 실외기, 그게 냉각기하고 컨덴서라고 하는 이게 자가 증발 방식이라고 해서 이 안에서 에어컨의 본체와 실외기의 역할을 함께 한다는 겁니다. 얼마나 좋아졌어요. 얼마나 편해졌어요. 그러니까 설치 대란이라는 말까지 있었잖아요. 한 번 그냥 구입을 해가지고 한참 동안 설치가 될 때까지 기다려야 되고 그랬는데 그게 아니에요. 네. 기사가 방문할 때까지. 그렇죠. 저 고객님 죄송합니다만 한 3주 기다리셔야 돼요. 지금 어. 설치가 밀려가지고 아이고. 너무 오래 기다리셔야 돼요. 그게 아니라 네. 이제는 바로 오면 바로 설치가 되고요.
우리 집이 아니더라도 네. 원룸이나 오피스텔이나 아니면 우리 아이가 네. 어디서 자취를 하고 유학을 하고 있어도 진짜 좋죠. 그냥 보내주기만 하면 네. 그냥 에어컨이에요. 부모님 집에서도 너무 선물하시면요. 네. 이거 전기세 걱정을 안 하셔도 예. 많이 안 하셔도 시원하게 쓰실 수 있는 에어컨인데 네. 저희가 하나하나 보여드릴까요? 예. 네. 일단은 외형을 보고 그 몇 년 전부터 팔던 냉풍기가 아닐까. 아닙니다. 지금 보시는 건 진짜 에어컨입니다. 에어컨. 그래서 이 앞에서 나오는 바람이 정말 손이 시려울 정도로 차가운 바람이 나와요. 그걸 네. 실험을 통해서 한번 보여드리려고 해요. 여기 조절할 때는요. 16도까지 낮출 수가 있거든요. 이게 감열지예요. 그렇죠. 빨갛게 달아오른 감열지를 이 앞에 댔더니 한 1, 2초 만에 파랗게 변할 정도로 네. 이렇게 차가운 바람이 나오고 그쵸? 그러면서 이게 상하로 자동으로 무빙을 합니다. 네. 그러면서 집안 구석구석에 냉풍을 진짜 차가운 얼음 바람을 뿜어주는데 사용하기도 너무나 간편한 것이요. 그쵸? 이 위쪽에 있는 버튼을 조절하면서 누르시면서 사용하셔도 되지만 리모컨이 당연히 리모컨. 있습니다. 네. 그렇기 때문에 이 리모컨을 가지고 편하게 멀리서도 조절하실 수 있어요. 네, 전원 버튼을 딱 누르시면요. 네, 일단 내가 원하는 시간 타이머 조절까지 기능이 있습니다. 네. 1시간부터 24시간까지 조절이 가능하시고요. 네, 3가지 기능이 있는데 냉풍, 냉방 기능은 물론이고요. 거기에다 송풍의 제습 기능까지 있어요. 예. 그리고 바람의 세기도 강중 약으로 조절을 하실 수 있으니까 주무실 땐 약으로 하고 주무셔도 되고요. 네. 심지어 온도도요. 보세요. 뚝뚝뚝 16도까지 시원함을 경험하실 수 있는 거예요. 아니 에어컨 보통 세팅되는 게 18도까지 받는데 저도요. 16도까지 내려가는 걸 이렇게 세팅할 수 있으면 진짜 시원하지 않겠습니까? 에어컨이니까요. 냉풍기가 아니고 이동형 에어컨이니까요. 그리고 지금 이렇게 아주 예쁜 보국 참 디자인 감각도 뛰어나죠. 리모컨을 가지고 몇 미터 떨어진 멀리서도 조절하실 수 있는데 이 리모컨 아주 컴팩트하고 예뻐서 잃어버리지 않을까? 이 리모컨은요, 이 본체 위에 수납할 수 있는 공간이 있으니까 사용하지 않으실 땐 여기에 이렇게 쏙 들어가요. 쏙 넣으시면 어머. 사용하지 않으실 땐 진짜 편하게 안 잃어버리겠네요. 예, 이렇게 쏙 감쪽 같죠. 그리고 이동형 에어컨 이 안에 실외기의 기능까지 겸하고 있다고 했습니다. 그러면 우리가 실외기를 설치하는 이유가 열 교환이 일어나서 네. 뜨거운 열기를 바깥으로 그쵸. 뿜어내줘야 되잖아요. 그래서 이동식 에어컨은요. 호스를 연결해야 됩니다. 그러니까 창문이 있는 곳, 문이 있는 곳은 어디든 옮겨 다니면서 설치할 네. 수 있어요. 제가 설치 기사가 되는 거예요. 제가 아까도 저희끼리 얘기했지만요. 똥손이라고. 네, 굉장히 손재주가 없습니다. 근데도 불구하고 제가 설치할 수 있는 걸 보여드릴게요. 일단 창틀에 이렇게 연결을 하시는 저희가 슬라이드를 드립니다. 네. 여기 레바가 있는데 레바로 최대 2m까지 높이를 쭉 늘렸다 줄였다 해서 촥 돌려서 고정을 하시면 되니까 예. 거실에 있는 베란다에 있는 창문에도 다 연결이 가능하시고요. 네. 그리고 아예 이렇게 저희 호스가 있죠. 네. 이거를 쉽게 끼시면 돼요. 돌려서 홈에 맞추고 쫙 돌려주시면 끝났네. 끝나는 거예요. 이쪽으로 이렇게 뜨거운 바람이 나가면서 알아서 그리고 이동도 이게 360도 야. 밖에 회전이 돼요. 그래서 어머 나 더운데 여보 좀 가까이 좀 갖고 와봐. 가까이 갖다 드리면 돼요. 가까이 갖다 드리면 돼요. 이렇게 편안하게 이동하실 수 있는 그야말로 이동식 에어컨이에요. 예, 맞습니다. 에어컨인데 내가 설치가 가능하십니다. 예, 맞습니다. 이게요, 제가 안 보여드리고 우리 예서 씨가 보여드린 게요, 여러분, 배송 받으시면 우리 주부님들도 네. 진짜 한 10분? 10분 걸릴까 말까? 안 걸릴 거. 안 걸릴 것 같아요. 안 걸릴 거. 그렇게 간단하게 네. 내가 설치하고 싶은 공간에 에어컨을 설치할 수 있는 거예요. 와. 전문 기사가 2주씩, 한 달씩 기다릴 필요 없이 우리 어머님, 주부님들이 바로 설치할 수 있는 게 이동식 에어컨이라서 그렇습니다. 실외기 설치 필요 없고요. 네. 앵글 짜지 않아도 돼요. 공중에 달지 않아도 돼요. 전문 기사 방문 기다리지 않아도 돼요. 벽 뚫지 않아도 돼요. 이걸 모두 해결하는 게 이동식 에어컨입니다. 그리고 실외기 설치 안 하고 설치가 없으니까 바로 사용하는 거예요. 배송받으면 바로 사용, 비용도 더 안 들고요. 소비 전력은 에어컨인데 네. 이게 1kW가 안 됩니다. 0.93kW 정도밖에 아이고 에어컨인데 그리고요 보국이잖아요. 본체는 2년 무상 AS, 제일 중요한 컴프레서 부분은 5년 무상 AS까지 보국에서 보장해 드립니다. 모든 할인을 받으면 에어컨인데요.
41만 원대까지 내려와요. 아니 에어컨인데 40만 원 초반대의 가격? 이게 또 무이자 12개월이 가능하거든요. 에어컨인데 한 달에 3만 5천 원대? 이거 진짜 실화입니까? 정말 실화예요. 네, 무이자로 나눠내셔도 부담 없는 가격으로 함께 시원한 공기를 방방마다 느껴보실 수 있습니다. 나 에어컨 정말 필요했는데 이번 여름도 그냥 지나가야 싶었는데 그냥 견뎌야 싶었는데 그렇게 생각하지 마시고요. 예. 고급 이동식 에어컨으로 방방 집집마다 시원하게 보내셨으면 좋겠어요. 예, 맞아요. 에어컨이 요즘은 뭐 어디 가나 있습니다만 네, 사실 에어컨을 어디나 설치할 수 있는 건 아니잖아요. 아니죠. 예, 특히나 진짜 약간 그래요. 저도 오랫동안 뭐 네. 자취를 하고 하면서 집 없는 서름을 겪고 이렇게 하다 보니까 저도 그래요. 정말 뭐 설치를 한다는 아니 벽에 액자 걸려고 못 하나 박을 때도 눈치 보이잖아요. 아유, 허락받아요. 못하게 하는 것도 있어요. 근데 그 덩치 큰 에어컨을 막 관을 뚫고 벽에 뚫고 막 그게 눈치가 보여서 하기 힘든 곳도 많습니다. 그 뭐 원룸에서 생활하거나 네. 오피스텔이라든가 아니면 고시원이라든가 이런 곳은 참 설치 자체가 어려워요. 그럴 때 이동식 에어컨이 있으면 우리 부모님 댁에 하나 보내드리고 자취하는 우리 아들한테 보내주고 따님한테 보내주고 그런다면 얼마나 편해요. 한 달에 3만 5천 원대까지 가격이 내려오니까 진짜 시원하게 진짜 에어컨 맞거든요. 이동식 에어컨 보국으로 이번 여름 무더위에서 탈출해 보시기 바랍니다. 탈출! On the gas till the car caught on fire. We had to laugh as the smoke billowed higher. I wanna feel alive forever after. And you say you wanna feel alive forever after. And I say follow the light through the dreams and disasters. Follow the light to the edge and the after. We won't turn around. 에어컨입니다. 네. 진짜 에어컨이에요. 냉풍이 팡팡팡 나오는 에어컨인데 아이고, 시원해, 시원해. 지금까지 가지고 있었던 에어컨에 대한 고정관념을 깬 것이요. 어디 처음에 설치할 때 네. 사람 불러가지고 관 뚫고 막 벽 뚫고 해서 거기에만 설치하는 그런 에어컨이 아니라 이동식 에어컨. 내가 원하는 방에 내가 원하는 거실 공간에 어디든 옮겨 다니면서 쓸 수 있는 네. 이동형 에어컨이에요. 얼마나 좋으세요. 눈치 안 보고요. 시원한 바람을 내 방에서도 특히나 우리 공부하는 학생들, 아이들 방에서도 아니면 땀 많은 어린아이들 방에도 시원하게 틀 수가 있다는 거예요. 네. 이래서 많은 분들이 실외기 필요가 없는 이동식 에어컨을 원하실 텐데 네. 확실히 여자가 설치하기도 편하네요. 기사님 기다리실 필요가 없어요. 예, 맞습니다. 지금은 이제 성수기가 시작됐잖아요. 무더위가 폭염이 시작됐잖아요. 네. 이럴 때는 에어컨 설치가 너무 어려운 거예요. 그래서 어디 뭐 전자상가에 가든 홈쇼핑에서 구입을 하든 너무 오랫동안 기다리다가 지쳐가지고 그냥 포기. 그때 흘린 땀이 몇 바가지 된다고 여름 막 이렇게들 다 지나가요. 하시는데요. 여러분, 네. 이거는 설치 기다릴 필요가 없어요. 며칠 지나면 와요. 그거 바로 창문에 꽂으면 그걸로 끝나는 거예요. 네, 심지어는 네. 결제하시고 나서 3일 이내에 또 배송을 해드리니까 예, 맞습니다. 얼마나 빠르게 시원한 바람을 느끼실 수 있겠어요. 결제할 때는요, 자동 주문전 하나 앱 이용하시면 10,000원 할인되죠. 일시불 10,000원 할인되죠. 또 카드 청구 5% 할인이 이게 엄청나요. 합해보니까 가격이 한 41만 원대까지 떨어지고요. 무이자로 나눠내면 한 달에 한 3만 5천 원 정도밖에 안 됩니다. 우리 아이 방에 하나 더 공부할 때 쾌적하게 할 수 있도록 우리 어르신 계시는 방에 하나 더 네. 저기 고향에 계시는 부모님께 아니면 도시에서 자취하는 자식들에게 이렇게 보내주셔도 부담 없고 전기요금 걱정도 좀 덜 하셔도 되니까요. 지금은 일단 보국에 믿을 수 있는 이동식 에어컨 만나보시기 바랍니다. Tonight, and we're dancing on the edge of the Hollywood sign. I don't know if I'll make it, but watch how good I'll fake it. It's alright. Tonight. I woke up with a strange tattoo. Not sure how I got it, not $1 in my pocket, and it kinda looks just like you. Mixed with Zach Galifianakis. La la la, whatever.
forever. La la la, it doesn't matter. La la la, oh well. La la la, we're going at it tonight, tonight. There's a party on the rooftop, top of the world tonight, tonight. And we're dancing on the edge of the Hollywood sign. I don't know if I'll make it, but watch how good I'll fake it. It's alright, alright. Tonight, tonight. You got me singing like, oh, come on, oh, it doesn't matter, oh, everybody now, oh, just don't stop, let's keep the beat pumping, keep the beat up, let's drop the beat down. It's my party. 이거 처음 보는 분들 계시죠? 제가 고백할게요. 제가 쇼핑 호스트 19년 차인데요. 네, 저 이동식 에어컨 처음 방송해요. 저도요. 아니 이런 제품이 왜 이제서야 야 아니 저보다 먼저 보신 분들도 계시겠지만 한 번 보고 나면 와 신세계가 열렸다 이런 생각 드실 거예요. 왜냐하면 에어컨은요 사람 불러가지고 네. 특히나 여름에 설치는 진짜 어렵잖아요. 너무 오래 기다려야 되잖아요. 사람 안 불러도 돼요. 박스에서 꺼내가지고요. 그냥 관만 네. 내가 창문에 연결하면 바로 에어컨 바로 냉풍이 나옵니다. 여기서 지금 엄청나게 오. 차가운 바람이 나오고 있어요. 그쵸? 컴팩트해요. 그리고 바퀴가 달려있어요. 내가 원하는 방에 어디든 끌고 다니면서 이거 들 필요도 없어요. 끌고 다니면 돼요. 가볍게 끌고 다니면서 이 방, 저 방, 주방 그리고 이 집, 저 저 집, 집. 네, 우리 집, 아들 집, 딸내미 집, 뭐 어디든 아. 참 편한 세상이 됐습니다. 이걸 보국에서 만들어내서 네. 여러분은 이제 편하게 주문하시고 배송받으면 그때부터 에어컨을 쓰시면 되죠. 우리가 너무너무 원하는 거였잖아요. 예. 진짜 더워도 우리나라가 진짜 이제 요즘 여름에는 찜통더위, 살인더위라고 해서 너무 덥잖아요. 예. 그래서 방방마다 다 시원한 공기가 나오면 얼마나 좋을까. 한 번은 뭐 그냥 큰맘 먹고 거실에 에어컨 틀고 온 가족 옹기종기 거실에 모여있는 것도 한두 시간이죠. 이거 주무실 때도 매번 거실에서 같이 주무실 수는 없는 거잖아요. 예, 맞습니다. 에어컨을요, 네. 진짜 방마다 설치하기는 힘들어요. 그리고 요즘 아파트에 뭐 방이 3개, 4개인 곳도 많잖아요. 보통 거실에 하나, 안방에 하나 이렇게 설치하는데 작은 방, 아이들 방에도 설치를 해줘야죠. 근데 설치를 하려다 보니까 이게 이제 실외기가 엄청나게 덩치가 커요. 요건 좀 작은 편이에요. 이거보다 큰 것도 많아요. 근데 이게 내가 설치할 수 있는 게 아니라 설치 기사가 와야 돼요. 이 설치 기사가 와서 이걸 설치하는데 막 2주씩, 3주씩, 한 달씩 걸리게 되면 특히 지금은 여름이 시작이 돼가지고 너무 오랫동안 기다려야 되잖아요. 근데 이 실외기가 필요가 없고 설치 기사가 안 와도 돼요. 왜냐하면 이동식 에어컨이거든요. 이 이동식 에어컨은요. 요거 하나로 끝납니다. 이거 하나로 끝나는데 이 본체 안에 에어컨하고 실외기가 이 보세요. 냉각기 역할 이게 실외기잖아요. 냉각기하고 컨덴서 이게 본체 안에 같이 들어있는 거예요. 그래서 본체 실외기를 하나로 옮겨 다니면서 네. 내가 원하는 공간에서 쓸 수 있는 게 이동식 에어컨입니다. 야, 아니 이게 제 키에 반도 안 될 정도로 컴팩트한데 놀라실 거예요. 이 냉방 능력에 깜짝 놀라실 거예요. 네, 그리고 작동하시기도 너무너무 편리하십니다. 네. 일단 시원한 바람이 나오는 에어컨이 맞습니다. 네. 근데 작동하시는 기능법을 보시면요. 그냥 전원 버튼 누르고 리모컨까지 탑재가 돼 있으니까 예. 사용하기가 너무 편하실 거예요. 그럼요. 이 저 바람 나오는 구멍이 굉장히 커요. 그리고 지금 상하로 움직이는데 여기서 나오는 바람이 얼마나 차갑냐면 저희가 실험을 했어요. 감열지라고 하는 거 이렇게 따뜻해지면 빨갛게 변하고 요게 이제 딱 바람 나오는 토출구에 대니까 금방 순식간에 파래져요. 이거예요. 공기가 시원해지기 때문에 파래지죠. 예. 최대는 16도까지 와 생각만 해도 오아시스네라는 그런 온도를 경험하실 수 있는 거예요. 예, 맞습니다. 그리고 사용하는 방법은요. 이 보국이잖아요. 그러니까 한글로 위에 네. 버튼이 다 설치가 돼 있어요. 예서 씨 한번 보여주세요. 네, 제가 이런 거 못하거든요. 근데 사용하기 편하더라고요. 전원 버튼 누르고요. 타이머도 1시간에서 24시간까지 조절이 가능하시니까 네. 아예 그냥 딱 누르고 주무셔도 되죠. 그리고 3가지 기능이 있습니다. 심지어는 냉방뿐만 아니라 제습 기능까지 있고요. 바람만 나오는 기능이 있는데 네. 이렇게 바람의 어떤 그 크기를 조절하실 수 있어요. 세게, 중간, 약하게 조절하실 수 있고 네. 온도는 지금 22도인데 뚝뚝뚝뚝 아이고 시원했으면 좋겠어 16도까지 조절이 가능하십니다. 16도. 에어컨이에요. 예. 네, 선풍기가 아니에요. 이거 선풍기, 냉풍기, 네. 뭐 서큘레이트 그런 거 아니에요. 아니고요. 에어컨입니다. 16도까지 조절 가능하고요. 조금 전에 위에서 이렇게 버튼을 누르는 것도 보셨지만은 이렇게 예쁜 리모컨이 있어요. 이 리모컨을 멀리서 쓰시다가
이게 사용 안 할 때는요, 요 본체 위에 이렇게 그냥 쏙 들어가요. 쏙 들어갔어요. 이렇게 깔끔한 디자인 감각까지 그리고 옮겨 다니면서 쓸 수 있다는 거죠. 이 바퀴가 달려 있으니까 진짜 편한데 에어컨을 기다리지 않고요. 배송기사가 아이고 한 일주일 기다리세요 고객님 2주 기다리세요 3주 기다리세요 이 연락 오는데 그게 또 지연이 되기까지 하더라고요. 그게 아니라 네. 보국 이동식 에어컨은요. 배송 받으시면 그때부터 바로 에어컨으로 쓸 수 있는 겁니다. 그렇죠. 제가 그냥 설치하겠다고 나섰습니다. 네, 어렵지 않아요. 아예 이렇게 창문형 슬라이드를 드리거든요. 예? 우리 집 창문은 거실이라서 굉장히 긴데요, 높은데요 하시면요. 2m까지 조절이 가능하세요. 예. 레바 돌려서 딱 고정하시면 되고 자, 이렇게 호스를 드려요. 호스를 드리는데 호스 구멍이 있잖아요. 네. 그 구멍에다가 그냥 딱 해서 딱 맞추고 돌리시기만 하면 돼요. 이게 끝이에요. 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 아예 이것도 늘어났다, 줄어났다, 줄어들었다 하는 호스기 때문에 이동이 가능하신데, 네. 아이고, 우리 아이 굉장히 덥지? 너 얼굴 갖다 대, 얼굴 갖다 대. 이렇게 갖다 주셔도 되고요. 왔다 갔다 이동하시기도 좋은 바퀴도요. 360도 회전이 되기 때문에 아예 앞뒤로 이렇게 네. 편안하게 이동이 가능하십니다. 우리 주부님들이 남편 올 때까지 기다리지 않으셔도 되고요. 네. 막 2주씩, 3주씩 이렇게 그거 전문가가 못 기다려. 배송 기사가 와서 벽 뚫고 막 앵글 짜고 네. 아파트 벽에다 매달고 아이고. 그게 전혀 필요가 없다는 겁니다. 아니 에어컨을요. 이렇게 창문도 뭐 구멍 뚫는 게 아니라 네. 요 브라켓, 슬라이드 브라켓을 들이니까 그쵸? 거기다 관만 끼우기만 하면 돼요. 세상 이렇게 편해졌습니다. 에어컨을 이렇게 쓸 수 있습니다. 실외기라는 이 개념이 없어요, 이제. 앵글 설치도 안 하셔도 되고요. 전문 기사가 아예 기다리지 마세요. 우리 주부님들이 바로 설치할 수 있어요. 설치 개념이 없어요. 네. 벽을 안 뚫어도 돼요. 그러니까 뭐 저도 참 오랫동안 새빵살이 했습니다만 눈치 안 보고 어디든 쓸 수 있는 에어컨 방송입니다. 실외기 설치 안 해도 되니까 비용도 안 들고요. 뭐 호스 1m에 얼마? 에이 그것도 아니에요. 뭐 앵글 짜야 되고 그것도 아니에요. 받으시면 바로 사용. 한 3, 4일 안에 바로 그냥 받아서 쓰시면 됩니다. 근데 에어컨이니까 에어컨은 전기 많이 먹잖아요. 소비 전력이 0.93kW? 에게? 0.93kW? 야, 진짜 자취하는 분들도 걱정 없겠습니다. 네. 거기에다가 보국이잖아요. 보국 에어젯이라서 본체는 2년 무상 AS, 전국에 AS망 있습니다. 컴프레서가 이게 제일 중요한 부품인데 5년 무상 AS 보장해 드려요. 그쵸. 야, 브랜드에 참. 믿을 수 있는 자신감이고요. 네. 아무래도 그래서 많은 분들이 보국전자의 제품을 원하실 겁니다. 근데 가격이 에어컨이에요. 네. 모든 할인 받으셨을 경우에는 41만 7천 원대로 에어컨인데요. 여러분 가능하십니다. 41만 원짜리 에어컨 보셨어요? 보셨어요? 좀 알려주세요. 41만 원대 진짜 에어컨입니다. 그걸 또 무이자 12개월로 나누어 내니까 한 달에 3만 5천 원 정도예요. 웬일이에요. 너무 그러면 괜찮죠. 아니 진짜 그렇습니다. 사회 초년생이나 아니면 뭐 대학생들도 자취하는 사람들 있잖아요. 뭐 네. 하숙을 하거나 그렇죠. 많죠. 그런 분들도요. 네. 야, 한 달에 3만 5천 원 정도면 괜찮겠습니다. 한 달에 3만 5천 원 정도면 진짜 이건 저 용돈 네. 안 껴가지고 설치를 해도 네. 괜찮겠습니다. 선풍기에서도 뜨거운 바람이 나오는 지금 시기예요. 필요하세요. 그럼요. 그래서 방방마다 정말 시원함을 느끼고 싶은 곳에 설치를 하시면 되는 거고요. 네. 저는 주방에 설치하시라고 꼭 권유를 해드리고 싶은 게요. 요리할 때 더워요. 예. 그리고 많은 분들이 이제 여름방학이 되면요. 삼시세끼를 다 챙겨드려야 되거든요. 예. 그래서 이 주부님들의 그 고단함을 위해서 시원하게 요리하시라고 주방에 설치하시면 진짜 좋을 것 같아요. 예, 맞습니다. 그러니까 원하시는 분들은요. 누구나 이게 방 개수별로가 아니라 네. 옮겨 다니는 거잖아요. 그럼 뭐 마음대로. 그러니까 아이 방에 공부하는 아이 방에 해놨다가 어머님 요리하실 때는 주방으로 가져 나와도 돼요. 그렇죠. 이게 창문이나 문이 있으면 바로 그냥 관만 연결하면 되니까 그것도 어렵지가 않거든요. 그러면서 전기요금 걱정은 아이고 0.93kW인데 전기요금 걱정 안 하셔도 되겠죠? 에어컨이니까 비싸지 않을까? 한 달에 3만 5천 원대부터 만나보실 수 있잖아요. 보국이 참 좋은 일 했네요. 기가 막힌 제품을 개발을 했죠. 예, 네. 이제는 여러분이 구입하시고 배송 받으시면 바로 그냥 호스만 창문에 연결하고 바로 쓰시면 요 앞에요. 여러분 잠깐만요. 제가 이렇게 하면 등이 지금 서늘하게 올 정도로 냉풍이 팡팡 나오는 진짜 말 그대로 에어컨을 쓰실 수 있는 겁니다. 이동식 에어컨 필요하신 분들은 지금 자동주문 전화나 앱으로 만나보세요.
푹푹 찌는 여름 무더위 극복 프로젝트 보국 에어젯 이동식 에어컨 특집 방송을 보고 계십니다. 네, 대한민국 계절가전의 명가죠. 2019 한국 브랜드 선호도 1위인 보국전자입니다. 별도 시공이 필요 없어요. 이동식이잖아요. 초간단 자가 설치가 가능한 이동형 에어컨입니다. 근데 전기세 걱정되신다고요? 걱정하지 마세요. 소비 전력이 단 0.93W예요. 킬로와트밖에 안 될 네. 정도예요. 실외기 필요 없고요. 그러니까 기사 안 와도 되죠. 설치 안 해도 돼요. 앵글 비용 안 들어요. 벽 타공할 필요 없어요. 그냥 배송 받으시면 그때부터 에어컨을 쓰시면 됩니다. 됩니다. 네, 실외기 설치가 그동안 어려우셔서 더운데도 그냥 버티셨나요? 자녀방, 원룸, 오피스텔, 이사를 앞두신 분께 강력 추천해드립니다. 집안 곳곳 이동하면서 방방마다 강력 냉방 그리고 설치까지 기다릴 시간도 필요가 없는 보국의 품질 보증으로 2년 무상 AS까지 보국을 믿으신다면 신세계 쇼핑을 믿으신다면 네. 또 이런 좋은 조건으로 만나보시죠. 가격이 괜찮죠? 모든 혜택 받으셨을 경우에는 41만 7천 원대로 떨어집니다. 네. 괜찮으시죠? 이건 뭐 나눠내시더라도 한 달에 3만 5천 원대니까요. 예. 에어컨인데요. 선풍기가 아니라 그냥 에어컨인데 시원한 바람이 나오는 건데요. 이 가격대에 괜찮은 가격에 만나보실 수 있는 거예요. 이동식 에어컨 필요하신 분들 어서 오시죠. 뜨거워 요즘 넌 너무 뜨거워 넌 나를 녹여버렸어 뜨거워 우리 너무나 뜨거워 모든 걸 녹여버렸어 하얗게 하늘이 열리고 햇살이 춤추고 세팅은 너무나 완벽한 today It's so hot 우리끼리 두리두리 뜨거운 바람을 가르렸다 나였어 요즘 대세 많은 분들이 찾고 계시는 이동식 에어컨이에요. 설치 개념이 없이 그냥 네. 요 창문형 슬라이드 창문에다 띄우시고 그쵸? 관만 연결하면 돼요. 이렇게 쉬워요. 우리 여성분들 주부님들이 한 10분도 안 걸려서 뚝딱 하고 나면 에어컨 바람이 팡팡 우리 방에 우리 집에 나오는 겁니다. 벽을 안 뚫으셔도 되고요. 실외기가 따로 필요 없으니까 얼마나 우리가 원하던 거였어요. 예. 아니 이사를 갈 때마다 에어컨 실외기 떼고 다시 설치하는데 또 비용도 또 따로 드실 수가 있는 거고요. 네. 이 집은 뚫어도 되나 주인님께 한번 허락을 받아요. 제가 그래요. 예. 그래서 눈치를 많이 봐서 에어컨 설치가 힘들더라고요. 아니 그것뿐만 아니라 요즘은 네. 얼마나 기다려야 돼요. 얼마나. 아니 이게 주문을 하고 내가 돈을 냈는데도 그쵸? 안 와요. 신기하죠. 너무 오랫동안 안 와요. 더우니까. 전국에서 너무 더우니까 막 너무 설치하는 집이 많아서 네. 설치 대란인 거죠. 그런데 이런 이동식 에어컨은요. 설치가 필요 없는 걸 그냥 오면 박스 열어가지고 저 관만 연결하면 네. 그걸로 우리 아이 공부하는 방에 시원한 냉풍을 팡팡 우리 주부님 요리하는 주방에 시원한 냉풍을 네. 팡팡 우리 사무실이거나 뭐 원룸이거나 오피스텔이거나 네. 고시원이거나 어디든 에어컨을 쓸 수 있습니다. 아이들이 가장 여름에 많이 하는 게 냉장고 문을 열고 고개를 다 들이밀고 있는 거 있잖아요. 예. 그만큼 덥다는 거예요. 엄마 내 방도 좀 시원하게 해줘 하는 아이들을 많이 보셨을 텐데 방방마다 시원하게 즐기실 수 있고요. 네. 냉방의 사각지대마저도 이동이 가능하니까 네. 시원한 공기를 느끼실 수 있습니다. 예, 맞습니다. 룸 에어컨도 100만 원 넘어가는 곳들 많던데 40만 원대, 한 달에 3만 5천 원대 너무 부담 없는 가격으로 냉풍기 아니에요. 에어컨이에요. 에어컨이에요. 이동식 에어컨을 보국에서 보내드릴 테니까 바로 쓰십시오. 시원하게 여름 나시기 바랍니다. It's so hot 우리끼리 두리두리 뜨거운 바람을 가르렸다 나야 You're so hot So I love it love it love it 하얗게 타버릴 때까지 미친 듯이 놀아요 털어버리고 내일이 없는
7월엔 10% 적립금이 쏟아진다.